ރޭ ދަރުބާރުގޭގަ ބޭއްވި ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސް ޢަބްދުﷲ ޔާމީން ވިދާޅުވީ، މިއަހަރުގެ ދިރާސީ އާ އަހަރުގެ ކިޔެވުން ފެށޭއިރު، ޓީޗަރުންގެ މުސާރަ ބޮޑުވެގެން ދާނެ ކަމަށާ، އެ މަސައްކަތް މިހާރުވެސް ކުރައްވަމުން ދާކަމަށް. އަދި ޓީޗަރުންނަށް މުސާރަ ބޮޑުވެގެން ދާއިރު، މިހާރު ލިބިވަޑައިގަންނަވާ މުސާރައިގެ ތިންބައިކުޅަ އެއްބަޔަށްވުރެ ކުޑަ ނުވާ މިންވަރަކަށް މުސާރަ ބޮޑުވެގެން ދާނެ ކަމުގެ ޔަގީންކަން ދެއްވާ ކަމަށް ވެސް އެމަނިކުފާނު ވިދާޅުވި. ރައީސް ވިދާޅުވީ، ޓީޗަރުންގެ މުސާރައިން ހެޔޮ ބަދަލެއް ގެނައުމަށް އެޑިއުކޭޝަން މިނިސްޓްރީއާ ޓީޗާސް އެސޯސިއޭޝަނުން މިދިޔަ އަހަރުގެ ތެރޭގަ ގިނަ މަސައްކަތްތަކެއް ކޮށްފަވާކަމަށް. އާދެ، ޓީޗަރުންގެ މުސާރަ ބޮޑުކުރުމަކީ ޝައްކެއް ވެސް ނެތް ގޮތުގަ މިދިޔަ އަހަރުގެ ތެރޭގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެޑިއުކޭޝަން މިނިސްޓްރީންނާ ޓީޗަރުންގެ އެސޯސިއޭޝަނުން ކުރައްވަމުން ގެންދަވާފަ ހުރި މަސައްކަތްތަކެއް. ވަރަށް ގިނަ ދިރާސާތަކެއް ހެދިފަ، އަދި ހަމަ އެހެންމެ ވަރަށް ގިނަ ކަންތައްތަކެއް ހައްލު ކުރަން އަޅުގަނޑުމެންނަށް ކުރިމަތި އޮތް ދާއިރާއެއް މި ދާއިރާއަކީ. މި މަސައްކަތްތައް ރައީސް އޮފީހުގަ އަޅުގަނޑު ހަމަ ވަރަށް ގާތުން މި މަސައްކަތްތައް ކުރިން. އެކަމް އަޅުގަނޑު ދޭން ބޭނުންވާ އުފާވެރިކަމުގެ މެސެޖަކީ، ޓީޗަރުން އިރާދަކުރެއްވިޔާ މި ދިރާސީ އަހަރު ފެށޭއިރު، ޓީޗަރުންގެ މުސާރަ، މުސާރައިގެ ތިންބައިކުޅަ އެއްބަޔަށްވުރެން ކުޑަ ނުވާވަރުގެ މުސާރައިގެ ކުރިއެރުމެއް އިރާދަކުރެއްވިޔާ މި ދިރާސީ އަހަރުން ފެށިގެން ޓީޗަރުންނަށް ލިބިވަޑައިގަންނަވާނެ. ޓީޗަރުންގެ މުސާރަ ބޮޑުކޮށްދިނުމަށް އެދި ޓީޗާސް އެސޯސިއޭޝަނުން މިދިޔަ އަހަރު ވަނީ ޓީޗަރުންނާ މަޝްވަރާކޮށް، އެޑިއުކޭޝަން މިނިސްޓްރީއާއެކު ވާހަކަ ދައްކާފަ. އަދި ޓީޗަރުންގެ މުސާރައާ އިނާޔަތްތައް ރަނގަޅުކުރުމަށް ބާރުއަޅާ، ޓީޗަރުންނަށް ދިމާވެފައިވާ މައްސަލަތައް ސަރުކާރުގެ ސަމާލުކަމަށް ގެނައުމަށް މިދިޔަ އަހަރުވެސް ޓީޗަރުން ވަނީ އިޙްތިޖާޖުކޮށްފަ. ދިރާސީ އަހަރާއެކު ޓީޗަރުންގެ މުސާރަ ބޮޑުވާނެކަން ރޭ ރައީސް ޔާމީން އިޢުލާން ކުރައްވާފައިވާއިރު، ޓީޗާސް އެސޯސިއޭޝަނުން ބުނެފަވަނީ ޓީޗަރުންގެ މުސާރައިގެ މައްސަލަތަކަށް ހައްލު ނުލިބޭނަމަ، ކުރިއަށް އޮތްތަނުގަ ބައިނަލްއަޤްވާމީ ޓީޗަރުންގެ ޖަމިއްޔާގެ ފިއްތުންތައް ރާއްޖެއަށް ކުރިމަތިވާނެ ކަމަށް.